형 뭐해? 아, 나 바느질 선물하려고. 어허, 로맨티스. 아, 또 실 다 떨어졌네. 뭐야, 실 없어? 좀 많이 살 걸 그랬나? 아니, 바느질 한다는 사람이 실도 안 사고 뭐 했어? 그게 이런 실 없이 아름다운 이 세상에서 너와 마시기 위해 살아야. 아침이 밝아올 때까지 마시고 또 해. 해롱해롱 잔을 돌려가며 마셔 마셔 마셔. 이런 역같이 아름다운 이 세상에서 잠만 보면서 똑바로 걸어가. 마셔 마셔 마셔. 신나게 춤을 춰서 술 취한 것 마냥 마셔 마셔. 왜 살을 외쳐라 했냐. 이 먼저 취하면 버린다. 형, 근데 세라 컨셉이 원래 이랬나? 너 때문에 다 망했어. 아, 그게 왜 나 때문이야? 아, 진짜 한마디를 안 지네. 불만 있으면 세라팀장 주든가. 아, 진짜 나한테 왜 그러냐? 안녕하세요, 세라팀장 동당입니다. 아, 진짜 미치겠네. 말쟁이 동당이의 헌. 헌질 환자. 마저도 주어진 운명인 것. 운명. 오늘도 이랬다가 저랬다가 지나가. 정신도 기억 못할 정도로. 누워서 가만히 있어서 입을 밖은 위험하니까 안 나가. 하고 싶은 무엇도 할 수 없어. 당장 일어나서 나가자. 이런 실 없이 아름다운 이 세상에서 우리는 그저 누워만 있었어. 가자. 멍청하게 컴퓨터만 보고 있기에 난 이 시간이 너무나 아까워. 가자. 역같이 아름다운 이 세상에서 시끄럽게 웃으면서 소리쳐. 우리들이 만난 게 운명이. 너무 그것도 나쁘지는 않구만. 아, 안구만이 뭐냐, 안구만. 아, 신나고 좋구만. 왜 그러시오? 아, 그러시오. 그러시구만요. 뭐야? 왜 저래? 관종인가 봐. 예, 개그자! 끝이 보이지 않는 호기형의 망상병. 이것마저 세상이 정해준 것. 이런 머리 아픈 것만 생각해라. 머리 아파. 해버릴지 몰라. 어떻게 해도 안 되는 현실이. 아무리 열심히 해도 안 되는 현실. 열심히 하고 또 해보아도 이 정도로 부족한 이 세상. 이런 실 없이 아름다운 이 세상에서 우리의 꿈조차 사라지고 이제는 익숙해져 버렸어 이 모습이. 이제 그렇게 살아가는 살아. 이런 역같이 아름다운 이 세상에서 친구 같은 걸 어떻게 만들어. 하긴 네가 있다면 문제는 없겠네. 그런데 너는 어디에 있니. 형 이거 가사가 조금 마음에 안 들어. 에? 어디가? 그 후렴에 이런 엿같이라고 되어 있잖아. 그런데? 엿같이가 아니라 이런 좀. 야, 미쳤어. 누구 망하는 걸 보고 싶어가지고. 어, 망하는 것도 나쁘지 않네. 조용히 해라. 여기도 저기도 사람뿐인 인파 속에서 그저 흘러가는 바람처럼 지나가는 것이. 불완전하면서 완전한 사람 바로 그게 인생이라고. 제발! 이렇게 바쁘게 숨을 헐떡이면서 뛰고 세이브 들어도 아무것도 보이지 않아. 그래도 그런 게 삶이 재미있는 이유 중 하나니까. 아, 이런 실 없이 아름다운 이 세상에서 더 마시기 위해서 살아. 마셔. 아침이 밝아올 때까지 마시고 또 해. 자, 준비하지 마. 저같이 아름다운 이 세상에서 시끄럽게 웃으면서 소리쳐. 마셔. 마지막으로 딱 한마디만 하렵니다. 언제나 항상 사랑합니다. 그래서 이번 노래는 또 뭔 내용이야? 심오한 열기가 담겨져 있어. 대체 그게 뭔데? 아, 있어 그런 게. 아, 뭔데? 아, 있다니까. 아하. 없지? 팀장 동당 닥쳐!